이제 좀 오래 갈 거야, 불이. 그럼 오래 가지. 하루 정도는 갈 거야. 하루는 안 가. 좀 오래 가서 많이 따뜻할 거야. 저거 가까이 가서 넣어도 돼. 괜찮아. 저거를 오래 가려고 하려면은 뚜껑을 닫아야 돼. 지금은 산소 공급이 너무 많아가지고. 이거 큰 거 넣어. 큰 거. 그 다음에 큰 걸 넣어야 돼. 오케이. 그렇게 하려면은 밑에 불이 꺼지겠지. 이제 공기가 통하게 해줘야 돼. 그렇게 하면 불이 꺼져. 응. 그래 들어 올려가지고 공기가 꺼진다. 이제 공기가- 또 갖다 놨어. 그렇지. 공기가 통하게끔 살짝 이렇게 지대 놔야지. 지대 놔. 그렇지. 그러면은 알아서 탈 거야 나중에. 불 꺼진다. 안으로도 자, 이거 넣어. 이거 작은 거 넣어. 불이 꺼지는 거 같은데. 안으로 쑥 집어넣어. 그렇지. 됐다. 그렇지 잘했다. 살렸다 살렸다. 서은이가 살렸다. 불이 좀 더. 불 살렸다. 불이 꺼졌어. 응.